హలో అండి. 3 డేస్ బ్యాక్ క్లైమేట్ చేంజ్ వల్ల నాకు ఫుల్ కాఫ్ ఉండే. సో, అమ్మ వాళ్ళు కాల్ చేసినప్పుడు కూడా నేను మాట్లాడలేకపోతుండే. అప్పుడు అమ్మ నాకు ఒక ఇన్‌స్టంట్ కాఫ్ రిలీఫ్ రెమెడీ ఒకటి చెప్పిందనమాట. ఈ సీజన్‌లో మన వాళ్ళకి యూజ్ అవుతుందని షేర్ చేస్తున్నాను. ఫస్ట్ ఒక బౌల్‌లో 1 ½ కప్పు వాటర్‌ని బాయిల్ చేసుకోవాలి. వాటర్ బాయిల్ అయిన తర్వాత 10 మిరియాలు, 2 లవంగాలు, కొంచెం జీలకర్ర వేసి వాటర్‌ని బాగా బాయిల్ చేయాలండి. ఒక 5 మినిట్స్ బాయిల్ చేసిన తర్వాత స్టవ్ ఆఫ్ చేసి వాటర్‌ని చల్లారనివ్వాలి. ఈ వాటర్ గోరువెచ్చలుగా ఉన్నప్పుడే మనం తాగాలన్నమాట. సో, ఒక గ్లాస్‌లోకి 2 టేబుల్ స్పూన్స్ హనీ తీసుకుంటున్నానండి. గోరువెచ్చలుగా ఉన్న ఈ వాటర్‌ని కప్పులోకి సర్వ్ చేస్తున్నాను. అంతే. ఈ సీజన్‌లో పిల్లలకి, పెద్దలకి అడపాదడపా కాఫ్ అండ్ కోల్డ్ చేస్తూ ఉంటుంది కదండీ. సో, ఒక్కసారి ఈ రెమెడీ ట్రై చేయండి. మీకు యూజ్ అవుతుంది. థాంక్స్ ఫర్ వాచింగ్.